Nothing can get in your way. And I can't believe that people aren't just told that. It's an endless mystery to me why that isn't made self-evident. So that's the sort of thing that can drive you mad trying to sort out. It's like people are, there's a conspiracy to bring people into the education system to make them weaker. So if your students are stupid, they're not going to challenge you.이제 저는 어릴 때 너무 이제 상황이 안 좋고 불우하고 돈도 없고 그러니까 모든 게 열등했거든요. 세상은 왜 이렇게 불공평할까? 왜 이렇게 나는 못났을까라는 생각을 했어요. A 그릇, B 그릇이 있어요. 모양, 재질, 종류 이런 게 다 똑같습니다. 자, A에는 금은보화를 가득 담아놨고 B에는 쓰레기를 잔뜩 담아놨습니다. 어떤 것이 더 가치가 있다고 느껴지시나요? 당연히 A죠. 그릇의 가치를 결정하는 것이 무엇입니까? 내용물이 가치를 결정합니다. 사람도 마찬가지예요. 어떤 생각이 담겼는가가 그 사람의 가치를 결정짓게 됩니다. The best way to teach people critical thinking is to teach them to write. Because there's no difference between that and thinking. And one of the things that just blows me away about universities, no one ever tells students why they should write something. Well, you need the grade. It's like, no, you need to learn to think. Because thinking makes you act effectively in the world. Thinking makes you win the battles you undertake. And those could be battles for good things. I mean, I know lots of people who've been staggeringly successful and watched them throughout my life. I mean, those people, you don't want to have an argument with them. They'll just slash you into pieces. And not in a malevolent way. It's your points organized, because otherwise you are going to look like and be an absolute idiot. You are not going to get anywhere. And if you can formulate your arguments coherently, if you can lay out a proposal, God, people give you money, they give you opportunities, you have influence. Well, why are you learning to write? Because here's your sword, here's your M16, right? Here's your bulletproof vest. Teach people to be articulate, because that's the most dangerous thing you can possibly be. If you can think and speak and write, you are absolutely deadly. So that's why you learn to write. It's like, 근데 우리는 프로그램이 잘못되어 있어요. 학창 시절에 내신 공부에 대한 학대를 계속 받기 때문에 책과 글자라는 건 안 좋은 것이다라는 이 무의식이 박혀 있어요. 잘못된 체면이 걸려 있어요. 그 내신 공부가 아니구나, 이런 책을 본다는 행위는. 그래서 그 거부감이 없어지면서 화술뿐만 아니라 뭐 외모, 돈, 건강, 모든 것이 이미 정답이 책에 존재하는구나. 100권, 200권 정도의 자기계발서적을 봤어요. 보면서 공통점을 찾았죠. 글쓰기와 책 읽기 두 가지가 거의 불변했다는 걸 알았어요. 뇌의 근력을 변화시키는 방법은 글쓰기랑 책 읽기밖에 없어요. 다른 건 아무것도 안 하고 딱 두 가지만 했어요. 근데 사람들은 이 두 가지의 진리를 외면하려고 하죠. 자신의 인생이 변명도 되고 내가 세상의 주인공이라는 게 변함이 없어지게 되거든요. 그냥 위로를 하는 거예요. 자위밖에 안 되는 거죠. 그러면 삶이 절대 변화하지 않는 거고. 그래서 결론적으로는 이 변화를 어떻게 했냐, 스토리를 100개, 200개 보는 것. 글쓰기와 책 읽기 딱 두 가지. 만약 글쓰기를 하고 싶어, 한 5일 글쓰기 챌린지라는 걸 스스로 다짐을 해야 돼요. 예를 들어 오늘 이 영상을 봤어요. 그럼 이거에 대해서 본인의 생각을 쓰는 거예요. 근데 이 사람의 글쓰기를 하라는 거는 나는 아직은 신빙성을 못 느낀다. 그 이유는 뭐뭐뭐다. 내 경험상 이러이러하다. 그게 끝이에요. 들으면서 느꼈던 생각들이 일단 장기 기억화가 되고 자기의 논리성을 갖추게 돼요. 그래서 뇌가 한 단계 강화가 되거든요. 근데 그게 좋든 나쁘든 상관이 없어요. 왜냐면 쓰면서 본인이 뇌가 완전히 활성화가 되거든요. 아, 근데 이거는 아닌 것 같아. 근데 그 아닌 거에 대해서 그게 보통은 감정적인 판단일 때도 많아요. 이제 하나씩 써보는 거죠. 안 써지면 안 써지는 대로, 내가 왜 안 써지는 대로 또 쓰는 거예요. 그걸 내적인 글쓰기라고 저는 하는데, 내적 글쓰기를 해야만 나의 논리 체계가 갖춰지고 머리 회전도 빨라지고 사고 체계도 빨라지고. 예를 들어서 멘탈을 바꿔야 인생이 바뀐다를 봤어. 그러면 그냥 그걸 읽은 것 자체에서 자위를 해요. 그래서 여기서 만약에 어떤 멘트가 있어, 이걸 하래. 그걸 해야 되거든요. 근데 그냥 이걸 끝내는 거에 집착을 하는 거예요.
10페이지를 보더라도 여기서 만약에 스스로 어떤 자기 암시를 하라라고 했어요. 그걸 거기서 반박하지 않아요. 그거 그냥 해야 돼요. 그거를 본다고 해서 우리의 삶이 변하지 않아요. 그걸 한다고 돈을 버는 것도 아니에요. 그렇지만 그걸 보면서 뇌도 강화가 되고 좋은 아이디어도 나올 확률이 커진다고 보기 때문이에요. 10분씩 뛰잖아요. 10분 동안 5,000보 걸은 게 그 무슨 의미야 라고 하지만 사실은 그것 때문에 근력이 강화가 되고 전체적으로 행복도도 높아지고 건강해지거든요. 그런 것과 마찬가지로 책을 읽는 행위도 뭔가 지식을 쌓는다기보다 저는 트레이닝의 관점으로 봐요. 이런 교육 철학을 이어가는 김용 총장. 아이비리그 최초의 아시안 총장입니다. I think of reading and writing as very similar to somebody who wants to be a marathon runner or a great athlete. You have to do it every day. So it's really important to challenge yourself in your reading, taking on books that are that you think are difficult or that are maybe just above the level if you're a young person of what you think you can do. That's important, but it's also just important to read things that you love. 인간의 내 몸이 내 몸 같지만 100년을 채우지 못하고 반납하고 떠나야 하는 임대주택이라고 가정할 수 있습니다. 그 임대주택에 기거하게 될 존재가 수준이 높은 사람이라면 좋겠죠. 뭐 이 세상을 움직인 영웅, 위인, 그리고 스승님들 이런 존재가 내 임대주택 안에 들어가면 너무나 좋은 일 아니겠어요? 그걸 가능케 해주는 게 뭐죠? 그런 분들이 쓴 좋은 책들을 읽고 내면화시키는 겁니다. 그분들의 얘기를 내 혀로 남들 앞에서 할 수 있도록 만들고 그분들이 갖고 있는 그 정신적 가치를 내 몸으로 행동하게 만들어내면서 또 사람들한테 감화를 줄 수 있고 도움을 줄 수 있는 존재로 탄생할 수도 있습니다. 그래서 사람은 곧 그가 읽은 책이다라고 생각하시는 게 옳아요. 자, 제가 또 존경하는 우리나라 영웅 중에 안중근 의사님이 하신 말씀 있잖아요. 하루라도 책을 안 읽으면 입안에 가시가 돋친다. 계속 매일매일 독서를 해서 대단한 분들의 생각을 내 몸, 내 정신에 기거하게 만들지 않았다면 안 한 걸로 끝나는 것이 아니라 온갖 희성잡배들이 내 육체, 내 정신에 들어와서 남들한테 상처 주고 문제를 일으키는 말들을 내 혀로 하게 만들더라. 입안에 가시가 돋친다. 이 말씀을 하신 거예요. 그래서 발전하는 것을 원하는 인간이라면 반드시 책을 가까이 하셔야만 합니다. 독서로 도대체 어떤 능력이 배양되는 것인지 문일지십의 능력이에요. 하나를 들으면 열을 안다. 핵심을 바로 파악해내는 능력들이 자꾸만 생겨나요. 유추 능력, 추론 능력들도 같이 동시에 배양이 됩니다. 어떤 뭐 다른 책을 보거나 다른 얘기를 누군가한테 정보를 들었을 때 아, 이 다음엔 이런 순서대로 뭔가 이루어질 것이다 라고 먼저 추론하고 유추하는 능력들이 생겨나요. 결국 날씨책은 요트책으로, 요트책은 항법에 관한 책으로 점점 진화해 갔습니다. 책 다 읽었어, 나 한 권 다 읽었어, 이런 그런 독서가 아니라 다른 그 질문을 해결하기 위해서 그걸 또 위해서 다른 책을 보고 또 그 책에서 그걸 보다 보면 또 뭔가 또 의문이 생기고 그렇게 되다 보니까 이런 단계까지 갈 수 있지 않나 이런 생각을 해요. 당시 10살이었던 유근이는 책을 읽다 풀 수 없는 문제를 만났고 그 답을 찾기 위해 대전 가는 버스를 탔습니다. 들어가도 되나? 괜히 창피하지 않을까? 뭐 이런 생각도 했고요. 당시 책을 통해 알게 된 것이 인연이 되어 지금까지 유근이에게 천체 물리학을 가르치고 계십니다. 그 책을 이해하기 위해 선생님을 찾아온 것만 10번 이상. 책을 읽다 보면은 끊어진 길도 나오고 건널 수 없는 강도 이렇게 나오게 되는데 뭐 박사님을 뵘으로써 끊어진 길도 이어주시고 건널 수 없는 강도 건너게 해주셔서 결국에는 제가 스스로 길도 만들고 강도 스스로 건널 수 있게 해주신 것 같습니다. 여러분은 어떤 책을 내면화시켜서 어떤 스승님을 갖고 계시는지 모르겠습니다. 저는 굉장히 지혜로운 분들을 제 몸 안에, 제 육체에 많이 담아놨어요. 그래서 항상 자신감이 남들보다 큰 이유가 바로 이런 이유에서 마련된 것입니다. I didn't do much for children, but it's one. I need to go to us. Read and show start to me. 아이들은 누굴 닮은 걸까요?